আরে ভাই, মজা কিতা লাগতো? বিষয় বুঝার বিষয়। উঠিয়া কয়, "ধুর বেটা, ইতা বালা সারা জীবনে বিয়া করতাম, মাইনষে দেখলে কইতো না, বাহ, বল্টু মিয়ার বউ ঠিক আছে।" আপনার ফুড়ির গিয়াত গায়ে হলুদ। উলিয়া অলা সুন্দর গুঙ্গা শয়তানর লাখান জুয়াব দিবো। উঠিয়া কইবা, "আমি ইতা নায় রে ফুত, হুরুতা মুরুতা ঢং করলি।" আমি কই, "দূর টুন্ডা, কিয়ামতর দিন ওতা কইয়া বাঁচি যিবে নি? আল্লার গেছ তনে বাঁচবার কুনু সুযোগ নাই।" আরে ভাই, মজা কিতা লাগতো? বিষয় বুঝার বিষয়। মজা লাগলে কও বুলে, কানো ধরি কত বেল টান চাইরটা দিলে মজা লাগাই দিমু। কিন্তু খোদার কসম দিয়া কইরাম, আমি বুঝানির চেষ্টা করি আর বিষয়। বাবা মুরব্বি বাবা অকলে কউক্কা, আমার কথা নায়, বুঝার বিষয় নায়। কউক্কা, বুঝার নি না কুনু মজার বিষয়? বুঝার লাগে। যুদি মজার বিষয় অইতো তে আমি টানিয়া ওয়াজ করি আপনারারে অত অইলে টাল করি দিলাম। আমি মজা বিষয় না, আমার মেমোরিত আইছে যে আমি বুঝাইতাম যে আমরা কুন ভুলর মাঝে ডুবিয়া আছি। আজকে বউত মানষে গিয়ালে দোয়া কয়, "হুজুর, ফুয়াগুর লাগি দোয়া করউক্কা।" আনিয়া ফুয়ার আতো ধরাইয়া কয়, "হুজুর, দোয়া করো।" বুলে, "বাবা, কিতা অইছে? মাইগো, কিতা অইছে?" বুলে, "হুজুর, দোয়া করউক্কা, বড়গুইন্তে কথা হুনইন না, অগুতা ভালা অইতো অয়, মেসাব অইতো।" আমার লগালগ আইয়ে মূল কথা। উঠিয়া কয়, "গো চাচি, মেসাব তো অইতো হাছা কথা, ভালা অইতো হাছা কথা। বিয়াত কিজাত টাটা ফালাইছলায়? বিয়া মুসলমানি তরিকায় করছো না বিধর্মী তরিকায় করছো, অখান দেখতাম অইবো।" কউক্কা, আজকে কয়টা মুসলমানর ফুয়ার বিয়া আজকে নবীর তরিকায়? খালি ওয়াজ দি কিতা করতায়? খালি ওয়াজ করাইয়া কিতা করতায়? লাখ লাখ খরচ করিয়া। আমি ওয়াজ করি, আমি মেসাবর বিয়াত বেটিন যাইরা বই। কউক্কা, ইলা আছইন না নাই? কুনবাদি যাইতা, জান বাঁচাইতা কেনে? বড় হুজুরর বাড়িত খবর লইয়া দেখো তো গায়ে হলুদর অনুষ্ঠান চলে। কুনবায় যাইতা? ও আমি কওয়াত লাগছিলাম যে পয়লা দিন যেদিন কইন্যা দেখাত যাইতা, কইন্যা কইন্যা আপনারা? জি? কইন্যা দেখাত যাইতে সময় পয়লা কিতা কয় উঠিয়া? যে আল্লাওয়ালা কালা এগু বেটি বিয়া করতো না সুন্দর বিয়া করতো? মাতউক্কা, কুনখান কও? আইজ পর্যন্ত একজন পাইছো নি বুলে কালা মিজমিজা? না। যেগুরেউ মাতাইবা উঠিয়া কইবো, "না রে ভাই, মরিচ রঙ্গা অইতো। লাল টকটক অইতো এগুতা দিছে।" এই দেশো কালা যেগুন ইগুনার বিয়া অইতা না। ও পয়লা বাছতে ভুল কররা। যুদি অখান কইলতা লগে অইয়া বুলে আল্লাওয়ালা অইতো আর একজোড়া সুন্দর সুন্দর দেখিও মানিলাম অনে। ইতাত নায়। উঠিয়া কয়, "ধুর বেটা, ইতা বালা সারা জীবনে বিয়া করতাম, মানষে দেখলে কইতো না, বাহ, বল্টু মিয়ার বউ ঠিক আছে।" কি চেষ্টা করছে? ও মুসলমানর ফুয়ায় বাছতে ঠিক করছে না ভুল করছে? আমার তো বা যুবক ভাই, ঠিক করছে না ভুল করছে? ও ভুল করছে। কইন্যা দেখাত যাইতা, আপনে দামান যেইন বিয়া করতা, এইন দেখতা নি না আপনার ফ্রেন্ড অকলে দেখতা? কউক্কা। পর্দা তো মাততায়, আমি আগেও কইছি বুলে, এমন বিষয় দিছত রে ভাই, মাইর খাওয়াইবার বিষয়। বিয়া বন্ধ করা লাগবো আইজতো। কইন্যা দেখাত যেন গেলায়, আপনে যেন বিয়া করাত গেলায়, যে মহিলারে আপনার বনি দামাইয়াইন লইয়া যেন গেলায় দেখাত, আপনে আপনার ফ্রেন্ড বন্ধু লইয়া যেন গেলায় দেখাত, আপনার স্ত্রীরে ফ্রেন্ড অকলে দেখার ইসলামে অধিকার দিছে নি? জুরে কইতে অইবো, দিছে নি? হালাল না হারাম? খালি দেখাইরায় না, বরং নিজে না মাতিয়া ফ্রেন্ড বন্ধুরে কইরা, "এই শফিক, তুই কথা বলে দেখোস না।" হগ্গে মাততো বুঝি। হগুরে দি মাতানি লইরা তুমি বিয়া করতায় বেটিরে। এটা ভাল মানষর ফুড়ি অইলে ওই সময় জুত্তা লইয়া দুইটা গালো বুয়াই দিত। কইতো, "এ বলদ, তুই বিয়া করতে এগুরে দি মাতাস কিতা?" ঠিক নি? কউক্কা। যাইতা কুনবায়, জান বাঁচাইতা কিলা? ওই 1 নম্বরে বাছতে ভুল করছে, 2 নম্বরে দেখাত আইয়া হারাম করছে। ঠিক নি? 3 নম্বরে বিয়ার দিনর আগর রাইত পবিত্র অনুষ্ঠান করছে। মাইর খাওয়াইবো। বিয়ার আগর রাইত পবিত্র অনুষ্ঠান, ইগুর নাম কিতা জানইন নি? মহাপবিত্র গায়ে হলুদের অনুষ্ঠান। নায় নি? খুব নেকির এক কাম নায় নি? আপনার বিবেকরে একবার জিকাইন জানো, আপনারার পাও ধরি আমি অনুরোধ করিয়ার, আসিয়া উড়াইন না জানো। কিয়ামতর দিন আল্লায় জিকাইবো ইখান। বিবেকরে একবার জিকাইন জানো। আপনে একজন মুসলমান, আল্লার বন্দা, নবীর উম্মত। আপনে যারে বিয়া করতা, ই বেটির গায়ে হলুদো আইয়া পর পুরুষে অইন্য বেটাইন্তে মিষ্টি আর আপেল আঙ্গুর মুখো তুলিয়া খাবাইতো, ইখান কুন ইসলামে জায়েজ করিয়া দিছে? ইটা ইসলামে হালাল না হারাম? হালাল না হারাম? আমরার সমাজো ইতা নাই। মাত্তা নাই, উপরে পড়ি দিবো, এটা মাত্তা নাই। মসজিদর মেসাবে মাততো না, এখানে বেটার চাকরি নাই। গাঁওর বড় সাবর বুড়ির বিয়ার গায়ে হলুদ, মেসাবে জুম্মাত মাতো, বাদর শুক্রবারে উঠিয়া কইবো, নমাজ পড়িয়া সব বইও বা, ইমাম সাব ব্যাপারে কিছু জরুরি মাত আছে। বলে, কিতা? বলে, গত রাইত 3টার সময় দেখলাম দক্ষিণ ভারতনে মেসাব বারই এইরা, ই মেসাব উরে আমার আপত্তি, আমি নমাজ পড়তাম নায়। দিছে নি টাটা বালাইয়া? আর মূল বিষয় কিতা বুঝছো নি? অউ যেন তান বিরুদ্ধে, গায়ে হলুদর বিরুদ্ধে মাতিল, অউ টাটা বালাইছে। চলের নি ইতা? মাতকা, চলের নি? ইমাম মুয়াজ্জিন সাব যেরা আছইন, বাঘর গুর্দা লইয়া চলিও, বিশ্বাস রাখিও, ই জমিনর মালিক আল্লাহ, ই জমিনর রিজেক দেনেওয়ালাও আল্লাহ। আত তুলিয়া কও, ঠিক নি না ঠিক নায়? কুনু বাতিলর গেছে মাথা নত করিয়া চলিও না। যেখান হক কথা কইবার মসজিদর মিম্বরো বইয়া কইও, আল্লায় বদলা দুনিয়াইতো দিবা, আখেরাতো দিবা। ঘুষর বিরুদ্ধে মাতে না কেনে? বলে গাঁওর বড় মুরব্বি ঘুষখুর। সুদর বিরুদ্ধে মাতে না, বড় মুরব্বি সুদখুর। যাইতা কই, বিচারর নামে বিড়ি একটাও খায়। লাল চা এক ফুটা মুড়ি দি হাও উঠাইল। কত বড় বৈতল চিন্তা করো। আমি কই, ইতা খাওয়া তলে লেফটিনো হামাইয়া গু খাস না কেনে কতখানি? ও খবিসর খবিস, শুয়রর গুস দিয়া আলু দি খাবে। ইতা খাওয়া তলে লেফটিনো হামাইয়া গিয়া বাথরুমে পায়খানা খাইছে। মুসলমান যদি অইয়া থাকি, আমার মুখে দি ইতা ঢুকতো পারে? আরে না। আমার ভাই অকল, বন্ধু অকল, লক্ষ্য করউক্কা। বিয়ার আগর রাইত যে অনুষ্ঠান করইন, পবিত্র গায়ে হলুদর অনুষ্ঠান, ইগু জায়েজ না অপবিত্র? না পবিত্র? হালাল না হারাম? নেকির কাম না গুনার কাম? কি জাত গুনা? কউক্কা, সগিরা গুনা না কবিরা গুনা? কবিরা গুনার কাম করইন। খালি করইন না, করানি লাইন। যদি জিকাও বড় মুরব্বিরে, বলে, "চাচা, আপনে গাঁওর বড় মুরব্বি রে বা, আপনার ফুড়ির বিয়াত গায়ে হলুদ।" উলিয়া অলা সুন্দর গুঙ্গা শয়তানর লাখান জুয়াব দিবো। উঠিয়া কইবো, "আমি ইতা নায় রে পুত, হুরুতা হুরুতা ঢং করিলিছে।" আমি কই, "দূর টুন্ডা, কিয়ামতর দিন অতা কইয়া বাঁচি যিবে নি? আল্লার গেছ তনে বাঁচবার কুনু সুযোগ।"